안녕하세요, 루나 컴퓨터입니다. 컴퓨터 자작 케이스, 컴퓨터를 조립해 보신 분들이라면 나도 한 번쯤 하고 생각해 보신 분들 많으실 텐데요. 저희가 조금은 특수한 환경에서 PC 부품을 테스트할 목적으로 컴퓨터 자작 케이스를 만들어 보았습니다. 포털 사이트 혹은 유튜브에서 자작 케이스를 검색하면 어디선가 한 번쯤 본 듯한 단순하고 심플한 타워 형태의 케이스를 만들어 보았는데요. 누구나 쉽게 만들 수 있습니다. 나사 몇 개 고정하면 일단 큰 작업은 끝나고, 옆집 사는 누나도 뚝딱하고 만들 만큼 방법도 간단하고 재료도 구하기 쉬운 편이라 컴퓨터 조립해 보신 적이 있다면 약간의 비용과 일단 지르기만 하면 됩니다. 손재주가 있는 분들이라면 더욱 근사하게 만들 수도 있을 것 같아요. 자, 바로 이거 아크릴판과 알루미늄 프로파일이 주 재료인데요. 집에서 가까운 철물점보다는 오기네든 인터넷으로 구입하시는 것이 재단도 해주고 구멍도 뚫어주고 손이 덜 가서 좋은 것 같네요. 저희는 테스트가 주 목적이다 보니 플랫폼을 쉽게 교체하기 위해 슬라이드 형태로 제작해보았습니다. 자, 그럼 요거 만들면서 들어간 재료 소개를 해보도록 할게요. 말씀드렸던 주 재료는 기둥이 될 알루미늄 프로파일 20 시리즈인 BF2040 2개와 BRF2020 2개, 하부와 뒷면에 알루미늄 패널 AL6061 타입의 5mm 두께의 패널을 사용했고요. 나머지 앞면과 측면에는 내부가 잘 보이게 투명 아크릴 패널을 사용했습니다. 패널 소재는 강화유리, 아크릴, 그리고 알루미늄 등 취향과 예산에 맞게 적절하게 선택하시면 될 것 같아요. 자, 부재료는 알루미늄 프로파일을 고정할 5mm 두께의 스텐볼트 10여 개와 메인보드를 고정할 M4 사이즈의 서포트, 그리고 같은 사이즈의 볼트가 들어갑니다. 손잡이는 근처 마트에서 판매하는 1000원짜리 저렴한 유리 부착식을 사용했고요. 본딩용으로 실리콘이 들어갔는데요. 이게 정말 작업이 어렵네요. 처음 해본 실리콘 작업이었는데 요령도 모르고 막 했다가 보시는 것처럼 본딩은 망했습니다. 자, 그럼 누구나 쉽고 간단하게 만들 수 있는 컴퓨터 제작 케이스 제작 과정입니다.
자, 아직은 전원 버튼도 없고 전면에 USB 단자도 없는 컴퓨터 케이스라고 불리긴 어려운 조금 민망한 상자인데요. 다음에는 이 자자 케이스를 조금 더 다듬어서 부품을 장착해 시스템을 제작하는 영상 준비하여 인사드리겠습니다. 언제나 최선을 다하겠습니다.